Guys, welcome to Telugu Gamers. ఇప్పుడైతే వచ్చేసి నా క్రియేట్స్ నా వ్యాలెట్లో బండిల్స్ అయితే చూపిస్తాను. వ్యాలెట్లో బండిల్స్ వచ్చేసి ఇదిగోండి, డ్రెస్సెస్ అవన్నీ చూపిస్తాను. చూసారు కదా గాయస్, ఇదివరకు అయితే మా అన్నయ్య ఆడేవాడు. తన దగ్గర నుంచి ఈ మధ్యనే తీసుకున్నాను. మనకు కొత్త కనుక మీకు కనుక నా అకౌంట్ నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. నాకైతే 1K సబ్స్క్రైబర్స్ వస్తే ఈ వీడియోకి ఎప్పటి వరకైనా నేను ఆన్లైన్లో అంటాను. ఈ వీడియోకి 1K సబ్స్క్రైబర్స్ వస్తే వాళ్ళకి ఖచ్చితంగా నేను టాప్అప్ అయితే చేస్తాను. టాప్అప్ చేసి టాప్అప్ ₹80 చేస్తాను, ప్లస్ ఒక వీక్లీ పాస్ ఇస్తాను. ఎక్కువగా కామెంట్స్ ఎవరు చేశారో, షేర్స్, లైక్స్ వస్తాయో కింద వాళ్ళ ఫోన్ నెంబర్ పెట్టండి, షేర్ చేస్తాను, లైక్ చేయండి. ఇప్పుడైతే నాకు గన్ స్కిన్స్ అయితే చూడండి. గన్ స్కిన్స్, సపోర్టింగ్ లెస్, సాలిడ్ అండి, క్లాసా, ఫ్యాన్స్, A94 అయితే చూడండి. నెక్స్ట్ వచ్చేసి దీంట్లో వచ్చింది అయితే ఎన్నిలో కార్ నుండి అయితే ఉన్నాను. జీవన్ అయితే ఇదిగోండి 10 days అయితే వచ్చింది. ఇప్పుడైతే 7 daysకి వెళ్ళిపోయింది, 3 daysకి వెళ్ళిపోయింది. చాలా రోజులైంది వాడి. ప్యాంట్స్ అయితే చూడండి, కత్తులు అయితే చూడండి ఫ్రెండ్స్, రోణ కత్తులు ఉంటుంది. బ్యాట్స్ అయితే చూడండి, బ్యాట్ పాస్. మీకు ఈ బ్యాట్ అయితే కనుక కావాలంటే నా సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ అయితే నొక్కండి. నెక్స్ట్ వీడియోలో మీకు ఒక రిడెమ్ కోడ్ అయితే చూపిస్తాను. రిడెమ్ కోడ్ చూస్తే దాంతో ఒక ఇమోట్ 20 బెలూన్స్ వస్తాయి, ప్లస్ ఈ బ్యాట్ కూడా వస్తుంది. నాదైతే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి ఫ్రెండ్స్ ప్లీజ్. గ్రనేడ్స్ అయితే ఇదిగోండి. నెక్స్ట్ గ్లూవల్ అయితే వచ్చింది ఫ్రెండ్స్. నా అకౌంట్ లైక్స్ అయితే చూడండి. నెక్స్ట్ వచ్చేసి లీడర్షిప్లో అయితే చూడండి. ఓకే ఫ్రెండ్స్, నాకైతే నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. దీనికైతే సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్ ప్లీజ్. మీకైతే నెక్స్ట్ వీడియోలో ఇప్పుడు ఒక ఇమోట్ వేస్తాను చూడండి. ఈ ఇమోట్ ప్లస్ 20 ఎయిర్ బెలూన్స్ వస్తాయి. ఇదిగోండి, ఈ బెలూన్స్ కూడా వస్తాయి. లైక్ చేయండి ఫ్రెండ్స్, నెక్స్ట్ వీడియోలో పెడతాను. ప్లీజ్ సబ్స్క్రైబ్ చేయండి, పక్కన బెల్ ఐకాన్ నొక్కండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి ప్లీజ్ ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, బాయ్ బాయ్.